ޔޫޝުއަލީ މޫދު އެއްޗެހި ކުރާނީ. ދެން އެކަ ރިފްލެކްޝަންއާ ރިފްރެކްޝަންއާ އެއްޗެހި ބޮޑަށް މި ދަސްކުރަނީ. ދެން ގްރެފައިޓް ޕެންސިލް ސްކެޗަސް އެއްޗެހިތައް ބޮޑަށް އަމިއްލަ އިންޑިވިޖުއަލް ވަރކެއް ގޮތުގަ އެކަހަ އެއްޗެހި ބޮޑަށް ހަދަނީ. ބަޓް އަނެއް ގްރޫޕެއްގެ ގޮތުގަ ހަމަ ގިނަ މިއުރަލްސް އެއްޗެހި މިދިޔަ އަހަރު ވެސް އީވަން ތްރޫ ދަ ކޮވިޑް އަޅި އާޓްސްގަ އުޅެނީ ދޯ. ސޯ އަޅި އާޓްސުން ހަމަ ޓޯޓަލީ އެއިޓް ވޯލްސް ހެދިން ދަ ހޯލް ކޮވިޑް ޕެންޑެމިކް ތެރޭގައި. ސޯ މިއުރަލްސް ބޮޑު އެއްޗަކަށް އިންނަނީ، ބަޓް ޔޫޝުއަލީ މޫދުގެ ރިފްލެކްޝަން، ރިފްރެކްޝަން، ދެން ޕެންސިލް ސްކެޗަސް އާ އެއްޗެހި. މިއުރަލްސް އަކީ ތަންކޮޅެއް ލާޖް ސްކޭލްއެއްގެ އެއްޗެއް ވީމަ، އޭގަ ވާގޮތަކީ ބޮޑަށް އެގްޒިކިއުޝަންއަށް ޓައިމް ދާނެ. ދެން އޭކަ އިޓްސް ވެރީ އިންޓްރެސްޓިން ތަފާތު ގިނަ މީހުންތަކެއްގެ ވަރކްތަކެއް އެކީގަ ކޮށްލަން ޖެހޭތީއާ އެއްޗެހި ދޯ. އެހެންވެ ބޮޑަށް އެ އިންޓްރެސްޓް ހުންނާތީ ވެހެން ހީވަނީ ބޮޑަށް މިއުރަލްއަށް ދަނީ. ދަ ހޯލް އެޓްމޮސްފިއަރ ފަން އެކަހަ ވައިބެއް އިންނަނީ. މި މިއުރަލްއަކީ އިންޑިޕެންޑެންސް ޑޭ ސެލެބްރޭޓް ކުރަން ހޯމް މިނިސްޓްރީއާ މޯލްޑިވިއަން އާޓިސްޓް ކޮމިއުނިޓީއާ އެކީގަ ކުރިއަށް ގެންދިޔަ އެއްޗެއް. ދެން މިއަށް ދެން އާޓިސްޓް ކޮމިއުނިޓީގަ އުޅޭތީވެ ދެން އެކޮޅުން ޕަބްލިޝް ކުރީމަ ދެން ހަމަ އެޕްރޯޗް ކުރީ މިކޮޅުން. ދެން އެގޮތަށް މީތި މި ކުރިއަށް މި ގެންދިޔަ. މިއަދާ ހަމަޔަށް ކުރި ހުރިހާ ވަރކަކާ ދޭތެރޭ އަދިވެސް ހިތްހަމަޖެހޭ. އެ ކޮންމެ ވަރކަކީ ވަރަށް ޕެޝަން، ވަރަށް ޓައިމް، ވަރަށް ބައިވަރު ކުރީގެ ހިސްޓްރީއާ ހުރިހާ އެއްޗިތަކެއް ކުޑަކުޑަ ވަގުތުކޮޅަކަށް މި ދޫކޮށްލަނީ. އެހެންވީމަ މި ވަރކާ ދޭތެރޭސް ވަރަށް ހިތްހަމަޖެހޭ، ކުރީގަ ކޮށްފަ ހުރި ވަރކްތަކާ ދޭތެރޭސް ވަރަށް ހިތްހަމަޖެހޭ. ކޮންމެ ވަރކެއް ކުރިޔަސް ވަރަށް ބައިވަރު އާ އެއްޗިތަކެއް ދަސްވާނެ. ހާއްސަކޮށް މެއިން އެއްޗަކަށް އިންނަނީ އެހެން އާޓިސްޓުންނާ އެކީގަ ވަރކް ކުރަން. އެއީ ކޮންމެ އާޓިސްޓެއްގެވެސް އިންނާނެ ތަފާތު ޓެލެންޓެއް، ތަފާތު ބްރަޝް ސްޓްރޯކެއް، ތަފާތު އެއްޗެއް އިންނާނެ. ބަޓް މިއުރަލްއެއްގަ އެހާ ބައިވަރު މީހުން އެކީގަ ވަރކް ކުރާއިރު އަސްލު ބޭނުންވަނީ މުޅި އެއްޗެއް ބަލާލާއިރުވެސް އެއް ފްލޯއެއް އިންނަ. ސޯ އެއީ އެންމެ ބޮޑަށް ދަސްވި އެއްޗަކީ ތަފާތު ބައިވަރު އާޓިސްޓުންތަކާ އެއްކޮށް ވަރކް ކޮށްލީމަ ސޭމް ފްލޯއަކަށް މުޅި އެތި ދޫކޮށްލަން. މިހާރު އާޓިސްޓެއް ގޮތުގަ ޕްރޮފެޝަނަލީ މިހާރު މިވަނީ ކްލޯސް ޓު 8 އިޔާސް، 5 އިޔާސް ވަނީ. ދެން އަނެއް އާޓްގަ ކުރަހަން ފަށާތާ ވަރަށް ކުޑައިރުއްސުރެ 2-3 އިޔާސްގަ ފަށާފިން ކުރަހަން. މިއުރަލްސް އަސްލު އެހާ ގިނައަކުން ކުރެހިފަކާ ނެތް އަސްލު. ބޭނުންވާ ވަރަކަށް އަސްލު އެހާ ބޮޑު އޮޕޮޗުނިޓީއެއް ނެތް. އެކަމް ލިބޭއިރު ދެން ވަރަށް ރަނގަޅު ޗާންސަސް ލިބޭ މިއުރަލްސް ކުރަހަން. ވަރކް އަސްލު މީތި ލިބިފަ މީނީ އަސްލު ހޯމް މިނިސްޓްރީ ފަރާތުން އަޅުގަނޑުމެންނަށް އެޕްރޯޗް ކޮށްފަ އިނީ މި، އަނެއް މި އިންޑިޕެންޑެންސް ޑޭއާ ގުޅޭ ގޮތުން މި ކޮންމެސް ވަރކެއް ދައްކާލަދޭން ވެގެން މިކޮޅަށް ދޯ. ދެން އަނެއް ގޮތަށް މި ވިޒުއަލީ ވެސް އަނެއް އިންފޮމޭޓިވްކޮށް ވެސް ހަމަ މި ދެން އޮތް ޖީލުންނަށް ދައްކާލަދޭން ވެގެން އަސްލު ބޮޑަށް ބޭނުންވަނީ ކިހިނެއްތޯ މި ހިސާބަށް އަޅުގަނޑުމެން އައިސް މި ހުރީ މިނިވަން. ކަލްޗަރަލީ، ހިސްޓޯރިކަލީ ދެން ދަސްވާނެ އެއްޗެއް ފުދޭވަރަކަށް ހަމަ ދަސްވެފަ ހުރީ. އަނެއްހެން ކުރިން ނޭނގޭ ބައިވަރު ކަންތައްތައް ހިސްޓޯރިކަލީ އަޅުގަނޑުމެންނަށް ހުރީ ދަސްވެފަ މީގެން. އެއީ މީޓިންއަށް އަރާފަ ހުންނާނެ ހިސްޓޯރިއަންސްއާ އެންމެނާ އެއްކޮށް ވީހާވެސް ހިސްޓޯރިކަލީ އެކިއުރޭޓް ކުރަން ވެގެން ހުންނާނެ މީގަ. ހަމަ ހޯމް މިނިސްޓްރީއާ، އަނެއް އާޓްސް ކަލްޗަރ އެންޑް ހެރިޓޭޖާ އެމީހުންނާ ވާހަކަ ދައްކާފަ ހަމަ އަޅުގަނޑުމެން ރީސާޗް ހަދައިގެން، ޓީމަކުން ރީސާޗް ހަދައިގެން މިކަން ކޮށްފަ މި ހުރީ ތަފާތު. އޮޕޮޗުނިޓީސް އަސްލު ކުރިއަށް ބަލާފަ، މީގެ ގާތްގަނޑަކަށް ހަމަ 5 އިޔާސް ކުރިން ވަރަށް އޮޕޮޗުނިޓީސް ދަށް. ހަމަ ގާތްގަނޑަކަށް ހަމަ ނުލިބޭ ބުންޏަސް ރަނގަޅުވާނެ މިކަހަލަ ފާރު އެއްޗެއްސަކަށް ކުރަހަން. ކުރަހަން ލިބޭއިރުވެސް ލިބޭނެ އަނެއްހެން ޕޭ ވަރަށް ދަށްކޮށް ނޫނީ ޕޭ ނުލިބޭ. މިހާރު ވެއްޖެ އެޕްރިޝިއޭޓް އެބަ ކުރޭ އާޓަށް ދޯ. އޭގަ ޕޭ އެބަ ލިބޭ. ދެން އޮޕޮޗުނިޓީސް ވަރަށް ގިނަ ވެއްޖެ މިހާރު އަސްލު އާޓިސްޓުންނަށް. ޔަންގް އާޓިސްޓުންނަށް އަދި އަމުދު ވަރަށް އޮޕޮޗުނިޓީސް ގިނަ ވެއްޖެ. ގަވަމަންޓް ސައިޑުން ވެސް ސަޕޯޓް ވަރަށް ލިބޭ މިހާރު. އެހެންވީމަ މިހާރު ޔަންގް އާޓިސްޓުންނަށް ކުރިއަށް އޮތް، ކުރިން އަޅުގަނޑުމެން ޔަންގް އިރު އުޅުނުހާ ވަރަކަށް އެމީހުންނަށް މާ ބޮޑަށް އޮޕޮޗުނިޓީސް މިހާރު ލިބެން ޗާންސް މާ ބޮޑުވާނެ މިހާރު އަސްލު. ނުކޮށް ނުހުންނައްޗޭ. ގިނަ ފަހަރު ޔަންގް އާޓިސްޓުންނަށް ވާ އެއްޗަކީ ނުކޮށް ނުހުރޭ. ހުންނާނީ އާއްމުކޮށް ބިރުން ނޫނީ ކުރަން ނުކެރިފަ. ކުރަންޏާ ކުރާށޭ، ޓްރައި ކުރާށޭ، އަބަދުވެސް އެޓެމްޕްޓެއް ކުރާށޭ. ކުރީމަ އޭރުން އެއްޗަށް ބިލްޑް ކުރެވޭނެ. ނޫނީ އެހީއަށް ވެސް އަހާށޭ. އެކަނި ކުރަން ނޫޅެ، އަހާލާށޭ. އެކަހަލަ ކަންތައްތަކުގަ ދަސްވީމަ އެކަކު އަނެކަކު ކައިރިން މިހެން ދަސްކޮށްގެން އެންމެނަށް މޮޅުވެސް ވާނެ ފާސްޓްވެސް ވާނެ. އާޓިސްޓެއް ގޮތުގަ މިހާރު ޕްރޮފެޝަނަލީ ވޯކް ކުރާތާ ވެދާނެ 4 ވަރަކަށް އަހަރު. އަޅުގަނޑު ކުޑައިރުއްސުރެސް ޕެއިންޓްކޮށްގެން އުޅެނީ. އިންސްޕަޔަރ މެކްގަ އުޅޭ ހުރިހާ އާޓިސްޓް ކުދިންގެ ފަރާތުން އަސްލު ވަރަށް ބޮޑަށް އިންސްޕިރޭޝަން ލިބޭ. ދަސްވީ ޓީމެއް ގޮތުގަ މަސައްކަތް ކުރުމާ، މި ސައިޒުގެ ސްކޭލެއްގަ ކުރަހަންށާ، އަނެއް ޑެޑްލައިނަކަށް ދެން މިހާ ބޮޑު އެއްޗެއް ނިންމުމާ، ރާއްޖޭގެ ތާރީހީ ގޮތުން މިނިވަންކަން ލިބިފައިވާ އެކި ގޮތްގޮތްތަކާ މި ހުރިހާ އެއްޗެއް ވަރަށް ބޮޑަށް ދަސްވެ. ފުރުސަތު ލިބިއްޖެއްޔާ ހަމަ ބައިވެރިވާނަން ލިބުނު ހުރިހާ އެއްޗެއްގަވެސް. ރާއްޖޭގަ މިހާރު މިދާ ގޮތުން ވަރަށް ބައިވަރު އޮޕޮޗުނިޓީސް އެބަހުރި އާޓިސްޓުންނަށް ކުރިއަށް އޮތްތާގަ. Just do what you love, don't give up hope. ހަމަ ކުރަހަންވީ ބޭނުން އެއްޗެއް ހަމަ ކުރަހައިގެން ކުރިއެރޭތޯ ބަލަންވީ. އާންމުކޮށް އަނެއް ޕެއިންޓް މި ކުރަނީ ޕޯޓްރެޗާ އެއްޗެހި. ދެން މިހާރު ބޮޑަށް ލޭންޑްސްކޭޕް އެއްޗެހި މި ޕެއިންޓް މި ކުރަނީ. މިއުރަލްސްގަ ހުންނާނެ ފުދޭވަރަކަށް ވޯކް ކޮށްފަ. މި މިދިޔަ އަހަރު ފަށައިގެން ގާތްގަނޑަކަށް ފަސްވަރަކަށް މިއުރަލްގަ އިނދެދާނެ ވޯކް ކޮށްފަ މިހާރު. މި ރާއްޖޭގެ ދެން އެންމެ ނަން މަޝްހޫރު ދެ ހިސްޓޯރިއަން ނާޖިހުއާ އަލާދީދީއާ ދެމީހުން ވެގެން އަނެއް އަޅުގަނޑުމެންނަށް ކުޑަކޮށް މި އެއްޗެހި ކިޔާދިނީ ދޯ. ދެން ވަރަށް ބޮޑު އެއްޗެއް ދަސްވި އަސްލު ރާއްޖޭގެ ހިސްޓްރީއާ ބެހޭ ގޮތުން މި ކުރަހަމުން ދިޔައިރު. މި ހިސްޓޯރިއަންސްތަކުގެ އެއްބާރުލުން ހަމަ ވަރަށް ބޮޑަށް ލިބުނު. އަނެއް އޮން ސައިޓްގަ ވެސް އައިސް ހަމަ އަނެއް ބަދަލުކޮށްލަން ޖެހޭ ތަންތަން ކޮޅުކޮޅު ކިޔާދީ ވަރަށް ވަރަށް ފަސޭހަވި އަސްލު އެމީހުން ތިބީމަ. ހަމަ ރާއްޖޭގެ ހިސްޓްރީގެ މި އޭރު ހިނގާދިޔަ ކަންތައްތައް ވަރަށް ޑީޓެއިލްކޮށް އެމީހުން ކިޔާދިން. އޭރަށްތާ އަޅުގަނޑުމެންނަށް ވެސް އޭތި ޕޯޓްރޭ ކުރަން ވެސް އިނގޭނެ ފަސޭހަ. އެ ކަންތައްތައް ހިނގާދިޔަ ގޮތާ އެއްޗެހި ކިޔާދިނީމަ ދެން އަޅުގަނޑުމެން މި ހަމަ އޭތި މި ބޮލަށް ނަގައިގެން އެ ހިނގާދިޔަ ސިނޭރިއޯ އަސްލު ކްރިއޭޓް ކޮށްފަ މިހިރީ. އަނެއްހެން ވަރަށް ފަސޭހަ ހަމަ ހުރިހާ އެންމެން ވެސް އެއްކޮށް ކޯޑިނޭޓް ކޮށްގެން ކޮށްފައި މަސައްކަތެއް. މި it wasn't that difficult. ދެން އެންމެން ވެސް އެންމެނަށް އިނގޭ އަސްލު ދޯ. އެކަ ކޮމިއުނިޓީ ތެރެއިން އަސްލު ސެލެކްޓް ކޮށްފަ ހުރި އާޓިސްޓުން މިހިރީ. ސޯ ވަރަށް ފަސޭހައިން ހަމަ އަނެއް މި we got together ދޯ އެގޮތަށް ހަމަ. ދެން އަނެއް މީގަ އިންނާނެ އަނެއް AR އިންޓަގްރޭޓް ކޮށްލާ އެ އަނެއް އޮގްމެންޓެޑް ރިއަލިޓީ. ސޯ ދެޓް އެއްކަ މި ބައެއް ސީންސްތައް ހުންނާނެ އެގޮތަށް އަނެއް އެނިމޭޓް ކޮށްލާ. ދެން އާޓިވައިބް ކިޔާ އެޕް ތްރޫކޮށް އޭތި އަނެއް ސްކޭން ކޮށްލީމަ އަނެއް އޭތި އަނެއް ވީޑިއޯ ޕްލޭ ކުރެވޭނެ. އޭތި އެދެ ހަމަ ވަރަށް ކުރިން ބޭރު ގައުމުތަކުގަވެސް މިހާރު ޔޫސް ކުރާ އެއްޗެއް، but this is like the first time ރާއްޖޭގަ އޭތި މި ބޭނުން ކުރާތާ ދޯ. ދެން ބައެއް މި ލޯކަލް އާޓިސްޓުން ވެސް އެބަ ބޭނުން ކުރޭ އެގޮތަށް އެއްކަ ކުދި ކުދި އެއްޗެހި އާންމުކޮށް ހަދާ މިވަރުގެ ބޮޑު ފާރެއްގަ އޯޕަން ތަނެއްގަ އަދި ނެތް އަޅުގަނޑަށް އިނގިގެން ނެތް ކޮށްފަކާ މިކަހަލަ ކަމެއް. So that we wanted to be the first people to do it ދޯ. މި އަސްލު އަނެއްހެން ބަލާނަމަ ބޭރުމަގު ވަރަށް ޒީނަތްތެރިވެގެން އެބަ ދޭ ދެއްތޯ މިކަހަލަ ކަމެއް ކޮށްލީމަ. ސޯ ޕޮސިބިލިޓީސް އެބައިނޭ އަދިވެސް ބައިވަރު ކުރެހުންތައް ކުރަހައިގެން ހަމަ މިގޮތަށް. ދެން we are hoping that ހަމަ ގިނަ މި ރައްޔިތުންނަށް ވެސް ހަމަ މީތި ކަމުގޮސްގެން އިތުރު މިކަހަލަ ކަންތައްތައް ކުރަން އެންމެންގެ ވެސް އެއްބާރުލުން ލިބޭނެ ކަމަށް. އަލަށް ފަށާ ކުއްޖަކަށް ބުނެވެން އޮންނާނީ ހަމަ މަސައްކަތް ކުރެގެން ހަމަ ކުރިއަށް އަރާނެ މީގަ. މި އުނދަގޫ ކަމެއް ނޫނޭ، ކޮންމެ މީހަކަސް ކުރެހޭނެ ޕްރެކްޓިސް ކޮށްގެން ހަމަ. މީގެ އެންމެ މުހިއްމު އެއްޗަކީ ޕްރެކްޓިސް ކުރުން. އޮޕޮޗުނިޓީސް މަދެއް ނޫން ރާއްޖެއަކު. އޮޕޮޗުނިޓީސް ޖެހޭނެ ކްރިއޭޓް ވެސް ކުރަން އަމިއްލައަށް ވެސް. މި ޒަމާނަކީ އަނެއްހެން އޮޕޮޗުނިޓީ ނެތިގެންނޭ ކިޔާ ބުނެގެން މަޑުކޮށްގެން ހުންނާކަށް ދުވަސްކޮޅެއް ނޫން.